1. 자신을 정죄하지 않게 하소서 나를 보호하시는 아버지 태양을 주시고 하루를 힘차게 여심해 감사합니다. 오늘 일을 다 알 수 없으나 주님께서 지키시고 보호하실 것을 믿습니다. 세상을 살며 어쩔 수 없이 당하는 고난 앞에 담대하게 하소서 사탄이 대적의 입을 통해 쏘아대는 불화살이 수없이 많다 할지라도 믿음의 방패로 다 막아내도록 영적 무기를 주셔서 승리하게 하시니 감사합니다. 그리고 나 역시 사탄에게 속아 나 스스로를 정죄하지 않게 하소서 의롭다 하시니는 하나님이신데 누가 정죄하겠느냐고 바울이 외친대로 누가 정죄하겠습니까 나도 나를 정죄할 수 없고 그 누구도 나를 정죄할 수 없음을 확신하며 의롭다 하신 주님을 찬양합니다. 나의 모든 죄를 깨끗하게 씻으신 예수 그리스도의 이름으로 기도합니다. 아멘 여완은 은혜로우시며 의로우시며 우리 하나님은 극률이 많으시도다. 10편 116편 5절 말씀 아멘